우리 같이 합독하실 말씀으로 화평 중에 너희를 부르셨느니라는 제목의 말씀을 가지고 말씀을 나누도록 하겠습니다. 우리 동영상으로 같이 예배드리시는 분들도 같이 함께 마태복음 16장 16절의 말씀으로 신앙을 확신하도록 하겠습니다. 주는 그리스도시요 살아계신 하나님의 아들이십니다. 아멘. 우리 옆에 사람을 축복해 주시기 바랍니다. 하나님은 당신에게 화평을 주셨습니다. 하나님이 여러분들에게 화평을 주셨기 때문에 그 증거로 여러분들을 이 자리에 부르신 겁니다. 오늘 고린도전서 7장의 말씀은요, 전부 결혼에 관한 말씀입니다. 결혼에 대한 교훈과 또 이혼에 대해서, 재혼에 대해서 설명한 건데요. 그러니까 이 고린도 교회의 배경을 여러분들 잠깐 이해를 하시면요, 이 결혼 문제를 두고 고린도 교회 교인들이 바울로에게 질문을 한 겁니다. 거기에 이제 바울로가 글로 답을 한 건데요. 그때 당시에 고린도 교회의 그 배경이 어떤 배경이냐? 이 고린도 지역은요, 무역이 굉장히 활발하게 진행됐기 때문에 다른 지역에 비해서 경제적으로 굉장히 풍부했어요. 그러다 보니까 아무래도 좀 타락한 현상이 많았고 그 중에 성적으로 많이 타락을 했습니다. 그래서 그 고린도 지역에 팽배했던 그 쾌락주의가 교회 안으로 들어온 거예요. 또한 너무 쾌락주의가 심하다 보니까 한쪽에서는 그 쾌락의 반대인 금욕으로 나간 겁니다. 그러면서 당시의 상황은 남자들이 우선적인, 여자들은 무시하고 남자들 우선적인 가부장 제도예요. 그러면서 가장 중요한 또 핵심 중에 하나가 뭐냐면 종말에 대한 두려움이 있었던 그러한 상황입니다. 그런 상황 속에 결혼을 해야 되느냐? 그럼 이혼에 대한 건 어떤 거냐? 또 재혼에 대해서는 어떻게 되는 거냐? 전체적으로 보면 결혼에 대한 질문이에요. 그래서 먼저 그것을 이해하시기 전에 여러분들이 먼저 이해하셔야 될 것이 뭐냐면요, 우리의 인생의 시작은 태중 10개월입니다. 그리고 성경에서 밝힌 대로 우리의 일생은요, 강건하면 70, 80이라 했습니다. 우리가 100년을 살 수도 있고 100년을 더 살 수도 있는데요, 이 땅에서 힘있게 살 수 있는 건 70, 80입니다. 그러면서 우리에게 영생이 있는데 중요한 거는 우리가 우리의 삶을 두고 어떻게 이해를 하고 있느냐 이겁니다. 저와 여러분들은 지금 이 일생의 시간표 속에 있어요. 아직 이 중에 80 넘으신 분이 안 계시기 때문에 70, 80을 향해서 가고 계시는데요,
우리의 오늘을 사는 지금이 일생이요. 겉으로 보여지기에는 여러분들의 능력, 여러분들의 실력 여기에 관계가 됩니다. 그러나 보이지 않게는 오늘 우리 70, 80의 인생 속에서 보이지 않게 영향을 받는 것은 우리의 지난날 태중에서의 10개월입니다. 그러니까 여러분들은 이것을 이해하셔야 돼요. 태중에서의 10개월은 내 의지와 관계없이 우리 가정과 가문으로부터 전달받은 것들이 있습니다. 그래서 나이가 점점 들어갈수록 우리는요 어쩔 수 없이 그 과거의 영향을 다시 한번 받게 되는 거예요. 우리 주변 사람들이요 먼저 돌아가신 분을 갖다가 먼저 돌아가신 분이 계시죠 주변에. 그분이 생각났을 때 그분을 보고 싶으면 누굴 보면 되느냐? 그분의 자녀를 보면 됩니다. 우리는 우리도 모르게요 부모의 삶을 쫓아가고 있어요. 어쩔 수 없이 그 부모와 가문으로 받은 것이 우리의 시작이기 때문에 그 시작은 나오게 돼 있습니다. 그래서 오늘을 사는 우리에게요 과거가 되는 지난날 태중에서의 10개월이 중요하고요 오늘을 사는 우리에게 아직 오지 않은 미래의 영생이 있느냐 없느냐 이것이 중요합니다. 영생은 다시 말하면 영원히 사는 건데요. 어디에서 영원히 사느냐 이것이 중요합니다. 누구와 영원히 사느냐 이것이 중요합니다. 당연히 하나님과 함께 사는 곳 그것을 우리는 천국이라고 얘기합니다. 하나님이 안 계시고 사단이 함께하는 곳을 우리는 지옥이라고 얘기를 합니다. 다시 말하면 영생은 천국이지요. 누구나 다 죽음으로 끝나는 것이 아니라 같이 부활해서 누구는 영원히 하나님과 천국에서 누구는 영원히 지옥에서 사단과 함께. 이 사실은요 분명한 사실이 되는 거예요. 그렇기 때문에 이 영향을 우리는 받고 살아가는 거예요. 영생의 소망을 가진 자에게는 오늘이요 그 소망 때문에 인내할 수 있어요. 억지로 참는 것이 아니라 그 소망이 있기 때문에 기다림으로 인내할 수 있는 거예요. 그러나 이 소망이 없다? 소망이 없는 사람은 그 영향을 그대로 받는 겁니다. 그것이 불안함으로 두려움으로 나타나는 거예요. 중요한 건 이걸 우리가 선택할 수 없다는 거예요. 선택이라는 단어가 보면은요 초이스라는 단어가 있어요. 많은 것 중에 하나를 갖다 선택하는 걸 초이스라고 얘기를 합니다. 근데 다른 단어가 하나 있는데요. 디시전입니다. 이 선택은요 결단이 포함되어 있는 선택이에요. 그러니까 뭔가 하나를 얻기 위해서 하나를 내버린 겁니다. 저와 여러분들이 얻은 영생은요 하나님께서 우리를 얻기 위해서 그리스도를 십자가에 못 박으신 거예요.
그러니까 우리의 선택으로 이어지는 것이 아니라 완벽한 절대적인 하나님의 선택으로만 가능한 것이 영생이에요. 지난주 우리가 이산 쪽으로 이제 사역을 갔었죠. 그래서 거기서 학교 사역을 하는 가운데 교장 선생님이랑 한테 복음을 전했어요. 근데 이분이 하시는 말씀이 본인은 천국에 대한 확실한 확신이 있다는 거예요. 너무 감사하죠. 우리가 그 확실한 소망을 전하기 위해서 간 거니까요. 문제는 뭐냐? 그 확실한 천국에 대한 소망이 누구로부터 온 겁니까? 그분이요. 자신 있게 하시는 얘기가 뭐냐? 하나님도 관계없고 그리스도도 관계없어요. 자기 자신이 확신한다는 거예요. 확신하는 건 좋은데 그 확신이 누구로부터 오느냐는 굉장히 중요합니다. 제가 태국에서 선교하면서 어차피 여기서 선교할 거 내가 태국에 영주권을 얻었으면 좋겠다. 내지는 시민권을 얻었으면 좋겠다고 생각을 했어요. 근데 시민권이 아니라 영주권도요. 너무 얻기 힘듭니다. 아니 이 땅에 있는 한 나라를 선택하는데도 제 마음대로 안 되는데 영원히 하나님과 함께 사는 천국에 과연 우리 스스로 갈 수 있는 자격과 수준이 되나요? 오직 자격이 있다면 한 가지입니다. 하나님이 우리를 위해서 나를 위해서 그리스도를 십자가에 못 박았다는 사실. 그 사실이 믿어지는 사람한테만 오는 것이 영생이에요. 우리의 지금 사는 이 일생은요. 반드시 태중에서의 10개월과 앞으로 올 영생이 있다는 사실을 여러분들이 믿으셔야 됩니다. 그래야 여러분들이요. 하나님의 말씀이 이해가 되고 오늘 전하고자 하는 말씀이 이해가 됩니다. 그래서 우리가 결혼을 먼저 살펴보면은요. 결혼은 남자와 여자가 하는 거예요. 아니 초등학생도 다 하는 거죠. 결혼은 남자와 여자가 하는 거. 근데 지금 시대는요. 정확하게 이 사실을 밝혀야 되는 시대가 온 겁니다. 우리는 당연히 남자와 여자가 결혼하는 걸로 알고 있는데요. 이 시대는 남자와 남자가 결혼을 하고 여자와 여자가 결혼하는 시대가 되어버렸어요. 여러분 남자와 여자가 결혼을 해서 이루어진 것을 우리가 가정이라고 얘기를 합니다. 남자와 여자와 결혼해서 가정을 이루는 거예요. 이 가정이 왜 중요하고 왜 결혼이 중요하냐? 하나님의 형상이 회복되는 겁니다. 하나님이 창세기 1장 27절에 분명히 말씀하셨어요. 우리가 우리의 형상대로 사람을 창조하고 창조하시되 남자와 여자를 창조하셨다 그랬어요. 하나님의 형상은요. 남자와 여자가 하나 됐을 때 완전히 하나님의 형상이 회복되는 겁니다.
그게 결혼이에요. 남자 한 명으로는 부족하기 때문에 그 부족한 부분을 여자로 채워지는 거. 그래서 완벽한 하나님의 형상 속으로 들어가는 거. 그게요 결혼입니다. 그러니까 남자와 여자가 합쳐졌을 때 완벽한 하나님의 형상이 되는 게 결혼이기 때문에요. 남자와 남자, 여자와 여자는 결혼이 성립이 안 되는 거예요. 그래서 부족하지만 한 남자는 한 여자를 통해서, 한 여자는 한 남자를 통해서, 남자에게 수많은 여자들이 많이 있어도요, 그 중에 한 여자를 통해서 하나님의 형상을 둘이서 하나가 되어서 회복해 가는 거예요. 그게 성경에서 말하는 결혼입니다. 이 결혼은요, 출산이 있어요. 아이를 낳는 거예요. 왜냐? 혈통을 유지하기 위해서 씨를 얻는 건데요. 절대적으로 믿어야 되는 것이 뭐냐? 이 씨는 내가 난다 해서 나는 것이 아니라 하나님으로부터 나온다는 사실이 믿어져야 돼요. 그래서 아이를 낳고 안 낳고는 우리 인간에게 있는 것이 아니라 하나님이 지어 주셔야 되는 거예요. 그래서 우리가 아이를 얻었다. 그 하나님이 우리에게 기업으로 맡긴 거가 돼야 됩니다. 내 아이이기 전에 하나님이 우리에게 기업으로 맡긴 하나님이 주신 것이 돼야 돼요. 그래야 올바르게 그 출산을 통해서 가정이 이루어지고 부모와 자식 간의 그 관계가 맺어지는 겁니다. 그리고 또 출산이 주는 그 중요한 내용이 뭐냐? 우리가 아이를 낳아야 아버지가 되고 엄마가 되잖아요. 우리가 하나님을 아버지라고 부르잖아요. 우리가 부모의 심정이 되니까 하나님의 마음을 이해하기 수 있는 거예요. 그래서 여러분들이 하시는 초호는요, 우리 이미 결혼하신 분 계시고 앞으로 결혼할 우리 랩런트들 많은데요. 이 결혼은 반드시 하나님이 여자를 남자한테 이끌어 주셔야 돼요. 하나님이 하와를 아담한테 이끌어다 준 것처럼요. 그리고 그 아담이 하와에게 사랑을 고백해야 돼요. 그리고 그 둘은 연합해서 하나가 돼야 돼요. 그게 성경적인 결혼입니다. 그것을 따라한 사람이 누구냐? 이삭과 리브가예요. 아버지 아브라함이 가장 믿는 종을 보내서 신부를 저 멀리서부터 이삭에게로 데려옵니다. 이삭은 준비하고 있다가 저 멀리서부터 오는 그 모습만 보고도 기뻐하고 행복해요. 그래서 그들은 결혼을 합니다. 연합해서 하나가 되는 거예요. 여러분, 연합해서 하나가 된다는 것은요, 이제 더 이상 갈라질 수 없다는 거예요. 연합해서 하나가 됐는데 갈라진다, 그건 두 개가 되는 것이 아니라 죽는 거예요.
우리는 이러한 성경적인 결혼을 해야 되는데 저부터도 결혼할 땐 이 사실을 모르고 결혼했어요. 그래서 고백하건대 굉장히 힘들었죠. 그래서 우리 이걸 경험하신 우리 어른들은요, 우리를 통해서 우리가 받은 이 교훈 때문에 우리 후대들에게는 올바른 결혼에 대한 사실을 전달해야 돼요. 그리고 우리 앞으로 결혼할 우리 사람들은요, 반드시 이 성경적인 결혼이 여러분들의 기준이 돼야 됩니다. 곧 결혼은 제2의 시작이고 미래예요. 여러분들이 비록 결혼 이전엔 좀 부족했어도 하나님이 원하시고 성경이 원하는 대로 결혼을 하시면 그 가정을 통해서 그 후대를 통해서 하나님이 일을 본격적으로 하시게 돼 있어요. 그래서 결혼을 빨리 하는 것이 중요한 것이 아니라 정확하게 성경이 요구하는 하나님이 원하시는 결혼이 무엇인지를 알고 결혼하셔야 돼요. 그래서 이 결혼은 너무 중요하기 때문에요. 결혼에 대한 건 이스라엘의 결혼 풍습이 성경의 모델입니다. 그래서 이스라엘의 결혼 풍습은 예수님의 초림과 재림을 모델로 삼은 거예요. 그거는 좀 이따 말씀을 드리고요. 이런 결혼이 있다라고 하면 다른 말이 없어가지고 그냥 특수한 혼인이라는 표현을 썼는데요. 요즘 우리 세상에 유행하고 있는 게 뭐냐면 비혼입니다. 결혼을 안 하겠다는 거죠. 젊은 사람들 중에 많이 지금 유행이 되고 있는 말이 비혼입니다. 점점 갈수록 이 비혼의 현상은 많이 일어날 겁니다. 그게 누구의 책임이냐? 어떻게 보면 먼저 결혼한 우리 어른들의 책임일 수 있어요. 정말 결혼해서 행복하게 사는 거 보면 나도 저렇게 결혼해야지. 근데 그 반대일 경우에는 어떻게 됩니까? 결혼하고 싶은 마음이 없어지겠죠. 그러나 그건 세상의 방법이고 세상에서 보는 눈이고요. 내가 결혼하지 않겠다. 이거는 창조 질서의 위배가 되는 거예요. 결혼은 내가 선택하는 것이 아니라 하나님이 선택해 주는 겁니다. 내가 선택해서 하는 결혼이라고 생각하시면 여러분들은 결혼에 대한 올바른 이해를 못 하신 거예요. 절대적으로 결혼은 하나님의 선택이 있기 때문에요. 근데 그런 가운데서도 결혼을 안 하고 사는 사람이 있습니다. 우리 성경에서 보면 사도 바울 같은 경우가 결혼 안 한 걸로 지금 얘기가 되고 있는데요. 하나님의 특별한 계획 때문에 하나님이 결혼을 안 시킨 거예요. 그러한 하나님의 특수한 계획 말고는 우리 젊은 사람들이 본인이 내가 결혼 안 하겠다. 이건 하나님을 알지 못하는 거고 하나님의 창조 질서를 파괴하는 거예요.
그런가 하면은요, แล้วเป็นอย่างนั้น 결혼했다가 우리가 이혼하는 가정들을 봅니다. เราก็จะเห็นครอบครัวนะคะที่แต่งงานไปแล้วแต่ก็เกิดการหย่าร้างกันเกิดขึ้น 여러분들 이혼은요 보이지 않게 굉장한 상처를 주변 사람들한테 주는 거예요. ในเรื่องของการหย่าร้างถึงแม้ว่าตาจะมองไม่เห็นนะคะแต่การหย่าร้างเนี่ย 이혼은 본인들의 상처로 끝나는 것이 아니라 주변 사람들한테 많은 영향을 주는 거예요. การหย่าร้างเนี่ยมันจะไม่ใช่แค่จบแค่บาดแผลของตัวเขาเองแต่มันจะส่งอิทธิพลให้กับบรรดาผู้คนรอบข้างเป็นอย่างมาก 물론 누가 이혼하고 싶어서 มี 이혼합니까? ใครบ้างคะที่อยากหย่าก็เลยต้องหย่า 그래서 이혼을 하는 상황이 되면요, แต่ถ้าเกิดตกอยู่ในสภาพที่จะต้องหย่า 그 기준을 분명히 하셔야 ต้อ 돼요. งมีมาตรฐานนะคะที่ชัดเจน 복음이 기준이 되고 전도가 기준이 되고 후대가 기준이 돼야 จะ 됩니다. ต้องมีมาตรฐานในการหย่านั้นเป็นเรื่องของความประเสริฐการ 그리고 우리 주변에는 사실은 이혼한 가정의 자녀들이 너무 많아요. แล้วจริงๆรอบตัวเราเองก็เหมือนกันมีเด็กๆนะคะที่อยู่ในครอบครัวที่เกิดการหย่าร้างเป็นจำนวนมาก 실제적으로 저희 친형 되시는 분도 이제 돌아가셨는데 นี่ 이혼하셨었거든요. ก็เป็นเรื่องจริงเหมือนกันนะคะกับพี่ชายแท้ๆของอาจารย์ที่ตอนนี้ท่าน 저도 굉장히 많은 경험을 ซึ่ง 했는데요. อาจารย์เองก็ผ่านประสบการณ์มา 우리 ประสบการณ์ 이혼한 가정의 자녀들은요, อาจารย์เห็นถึงลูกๆที่อยู่ในครอบครัวที่หย่าร้าง 그 부모들이 이혼한 사실에 대해서 영향을 받으시면 안 됩니다. จริงๆคนที่อยู่ในครอบครัวแบบนั้นนะคะไม่ควรที่จะรับอิทธิพลในเรื่องนี้ของพ่อแม่มาเป็นของเรา 부모가 이혼한 거지 내가 이혼한 게 พ่อ 아니에요. แม่ต่างหากที่เป็นคนที่หย่าร้างกันแต่ไม่ใช่ตัวเราที่หย่าร้าง 그럼 부모의 이혼을 보고 งั้นให้เรามองดูเรื่องของการหย่าร้าง 거기서 오히려 더 큰 교훈을 얻어야 돼요. แล้วในเรื่องนี้ขอให้เราได้รับคำสอนนะคะที่ใหญ่สำหรับเรา 그래서 더 확실한 가정을 이루어 나가셔야 돼요. เพื่อที่เราจะมีครอบครัวที่แบบว่าชัดเจนหรือถูกต้องของเราเนี่ยต่อไป 같은 걸 봐도 ดูในเรื่องเดียวกัน 내가 어떻게 보느냐, 어떤 교훈을 얻느냐가 แต่ 중요해요. มันสำคัญมากๆเลยว่าเราเห็นเรื่องนี้อย่างไรแล้วเราได้รับคำสอนจากเรื่องนี้อย่างไร 이혼한 가정에 자녀들이 있다면 ถ้าเกิดว่าในนี้นะคะมีบรรดาลูกๆหรือครอบครัวที่หย่าร้าง 그 부모의 결혼 모습, 가정을 보면서요, ดูสภาพของพ่อแม่หรือดูสภาพของครอบครัว 내 힘으로는 감당할 수 없는 상처가 될 수도 있어요. มันอาจจะเป็นบาดแผลที่โดยกำลังเราไม่อาจที่จะต้านทานกับบาดแผลเหล่านั้นได้ 그래서 그 속에서 하나님의 계획을 보셔야 돼요. แต่ว่าในตรงนั้นให้เรามองหาสิ่งแผนการของพระเจ้า 그런가 하면요, แล้วก็เป็นแบบนั้น 또 재혼에 대한 말도 있습니다. มันก็จะมีการพูดถึงเรื่องราวของการแต่งงานใหม่ 재혼하는 사람들에게 있어서요, คนที่มีการแต่งงานใหม่ 특별히 이 태국 현장에 재혼하는 사람들이 많아요. โดยเฉพาะประเทศไทยนี้นะคะมีคนที่แต่งงานใหม่เยอะมากเลย 그래서 우리는 이 현장을 두고 여러분들이 이해하셔야 돼요. ดังนั้นเราจะต้องมองถึงข้างในนี้นะคะแล้วเข้าใจข้างในนี้ 재혼하는 사람들이 반드시 해야 될 것이 뭐냐? คนที่แต่งงานใหม่สิ่งที่จะต้องทำคืออะไร 전에 했던 그 초혼에 처음 했던 결혼에 상처가 치유된 상태에서 재혼을 하셔야 จะ 돼요. ต้องแต่งงานใหม่โดยสภาพที่การแต่งงานครั้งก่อนหรือครั้งแรกของท่านเนี่ยได้รับการเยียวยาหมดแล้ว 그러니까 지난번 이혼에 대한 분명한 이해와 치유가 된 상태에서 재혼을 하셔야 되는데 จะต้องเข้าใจในสภาพที่เกิดจากหย่าร้างมาแล้วก็ได้รับการเยียวยาในเรื่องของบาดแผลการหย่าร้างมานั้นก่อนหรือได้รับการ 보통 보면 이해도 치유도 안 된 상태에서 재혼하기 때문에 재혼해가지고 거의 실패할 확률이 แต่ว่า 많습니다. ผู้คนนะคะมากมายเลยแทบจะไม่ได้เข้าใจแล้วก็ไม่ได้รับการเยียวยาอย่างชัดเจนก่อนแล้วก็ไปแต่งงานใหม่แล้วสถิติของการที่แบบล้มเหลวเนี่ยมันเยอะมากๆเลยในการแต่งงานใหม่ 거기에 또 반드시 필요한 게 뭐냐면 자녀 문제예요. และในตรงเนี้ยปัญหาที่สำคัญที่ตามมาเลยคืออะไรคือปัญหาของรุ่นหลังหรือลูกๆนั่นเอง 그래서 재혼에 성공하는 방법은 한 가지 방법밖에 วิธีการ 없습니다. เดียวนะคะที่จะทำให้ท่านเนี่ยมีความประสบความสำเร็จในการแต่งงานใหม่ 결혼이 첫째 하나님을 아는 거라 그랬어요. ก็คือในเรื่องของการแต่งงานสิ่งแรกที่จะต้องรู้จักพระเจ้าก่อน 그럼 하나님을 알고 รู้จักพระเจ้า 우리가 하나님 앞에 헌신해야 되는 건데요. และต้องอุทิศตัวให้กับพระเจ้า 일반 가정이 하나님 앞에 100% 헌신을 한다면 ถ้าเกิดว่าครอบครัวทั่วไปเนี่ยเขาทำการอุทิศตัวให้พระเจ้า 100% 재혼한 가정은 반드시 200% 헌신을 하셔야 돼요. ครอบครัวที่มีการแต่งงานใหม่นะคะจะต้องทำการอุทิศตัวให้พระเจ้า 100% 당연히 하나님은 เพราะพระเจ้า 그 가정을 200% 응답하실 จะ 겁니다. ให้คำตอบครอบครัวนั้นน่ะแน่นอนเป็น200 그러시고요. ฉะนั้น 여러분들이 또 하나 이해하셔야 되는 것이 뭐냐면 성혼이에요. เรื่องหนึงนะคะที่เราจะเป็นต้องทำความเข้าใจในการแต่งงานกับประเทศ 우리가 보통 การแต่งงานที่ถูกแบบแยกออกมา 그
그냥 우리가 결혼한 걸 우리가 성혼이라고 พ 얘기하는데 ระเจ้านั้นแยกออกมาปกติเวลาเราแต่งงานนะคะ 결혼식을 다 마치고 우리가 결혼을 다 했을 때 그걸 선포하는 게 이제 성혼이잖아요. มันเป็นตอนที่เราเนี่ยแต่งงานจบพิธีการแต่งงานแล้วเราก็ทำพิธีทำการเป่าประกาศว่าเอาการแต่งงานเนี่ยสำเร็จแล้วก็สมบูรณ์แล้วในตอนนั้นเราจะใช้คำนี้ 근데 제가 여기서 쓰고 싶은 얘기는 이 성혼입니다. แต่คำที่อาจารย์ต้องการจะใช้นะคะในภาษาเกาหลีคือคำว่าสมบูรณ์ 어쩔 수 없이 같은 단어이기 때문에 제가 한자를 เนื่อง 썼는데요. จากมันเป็นคำศัพท์เดียวกันนะคะอาจารย์ไม่มีทางเลือกอื่นนอกจากจะต้องมาเขียนเป็นภาษา 세상의 일반 사람들이 하는 결혼이 아니라 เราไม่ได้กำลังพูดถึงการแต่งงานทั่วไปที่คนทั่วไปต้องแต่ง 우리 모든 믿는 자들은요 เรากำลังจะพูดถึงว่าเราทุกคนเนี่ยที่เป็นผู้ที่เชื่อ 그리스도의 신부가 된 겁니다. เราทุกคนคือเจ้าสาวของพระคริสต์ 다시 말하면 우리는 그리스도와 결혼한 거예요. และพูดใหม่อีกทีหนึ่งคือเราจะเป็นคนที่แต่งงานกับ 남자가 됐든 여자가 됐든 그런 의미가 아니라 ไม่ว่าไม่ใช่หมายถึงว่าท่านเป็นผู้ชายและท่านเป็นผู้หญิงไม่ได้หมายความว่าแบบนั้นนะคะ 성경은 그리스도를 우리의 신랑으로 แต่บางทีแค่พูดว่าพระเยซูคริสต์เนี่ยทรงเป็นเจ้าสาว 또 우리는 그리스도의 신부로 이렇게 표현을 하는 거예요. แล้วเราทุกคนที่เป็นผู้ที่เชื่อเราล้วนเป็นเจ้าสาวของพระคริสต์ 그 구원의 방법이 그렇습니다. เพราะนี่มันคือวิธีการของความรอด 아까 말씀드린 것처럼 이스라엘의 결혼은요 เหมือนกับที่อาจารย์พูดไปก่อนหน้านี้นะคะที่พูดถึง 신랑이 신부집을 찾아갑니다. คนยิวเนี่ยเจ้าบ่าวเขาจะไปที่บ้านของเจ้าสาวจะไปหาเจ้าสาวที่บ้าน 그래서 신부와 신부의 가족들이 있는 곳에서 결혼을 약속을 해요. ไปหาครอบครัวของเจ้าสาวนะคะแล้วไปหาเจ้าสาวการมั่นหมาย 그 สัญญา 그 비유가 어떤 비유냐? 그리스도께서 이 땅에 성육신에 오셔서 우리를 구원하신 그 비유예요. ซึ่งมันเป็นการเปรียบเทียบกับอะไรเป็นการเปรียบอุปมาถึงการและมาประทานความรอดให้กับเรามาหาเรา 그래서 그 신랑이 และเจ้าสาว 신부와 결혼 약속을 부모들이 있는 곳에서 하고 สัญญาและมั่นหมายกันแล้วในที่ที่มีผู้ใหญ่ของเจ้าสาวอยู่พ่อแม่ของเจ้าสาวอยู่ 다시 올 것을 약속하고 แล้วเมื่อสัญญาแล้วก็สัญญาว่าจะกลับมาหาอีกครั้งหนึ่งมารับไป 자기 아버지가 계시는 곳으로 가가지고 거기서 이제 앞으로 살 집을 준비하는 거죠. เจ้าบ่าวก็จะกลับไปในที่ที่มีพ่อของเขาอยู่ที่นั่นแล้วก็จะไปเตรียมบ้านที่เขาจะอาศัยอยู่กับเจ้าสาวในอนาคต 약속한 시간 속에 준비를 다 해놓고 ก็ตามระยะเวลาที่สัญญากันเอาไว้เขาก็จะกลับไปคุยกันแล้วก็เตรียมทุกอย่างไว้ 이제 시간이 되면 신부를 데리러 พอ 갑니다. ถึงเวลาตามกำหนดเขาก็จะกลับมาเพื่อรับเจ้าสาวของเขาไป 그때는 이제 혼자 가는 것이 아니고 แล้วในตอนนั้นนะคะเจ้าบ่าวจะไม่มาคนเดียว 신랑이 자기 친구들과 같이 เจ้าบ่าวก็จะมาพร้อมกับเพื่อนๆของเจ้าบ่าว 빰빠라밤 하면서 이제 가는 거예요. แล้วก็ร้องเพลงเพราะว่าแล้วก็พาหาเจ้าสาวนะคะ 그게 마치 이제 우리가 พวกเราเช่นเดียวกันพวกเรา 구원받은 우리가 พวกเราที่ได้รับความรอดแล้ว 이제 이 땅에서 살다가 เราใช้ชีวิตอยู่ในโลกใบนี้ 예수님의 재림 때에 ตอนรอจนถึงพระเยซูคริสต์เสด็จมาตอนครั้งที่สอง 그리스도와 함께 천국에서 영원히 사는 แล้วในตอนนั้นแหละเราจะอยู่โลกพระเยซูคริสต์บนแผ่นดินสวรรค์นิรันดร์ 그 결혼을 얘기하는 겁니다. กำลังพูดถึงการแต่งงานแบบนี้ 모든 믿는 자는 그리스도의 신부인데 뭘 믿느냐? งั้นผู้ที่เชื่อทั้งหมดเลยล้วนเป็นเจ้าสาวของพระคริสต์แต่เป็นการเชื่อในเรื่องอะไร 우리의 신랑 되시는 그리스도가 ก็คือเชื่อในพระเยซูคริสต์ผู้ที่เป็นเจ้าบ่าวของพวกเรา 죽은 자 가운데서 살아난 부활의 첫 열매라는 사실을 믿는 거예요. ว่าพระองค์ทรงเป็นผลแรกของการเป็นขึ้นมาจากความตาย 그래서 신랑 되시는 그리스도는 첫 열매요. 우리 신부는요. 다음 열매가 되는 거예요. สำหรับพระเยซูคริสต์นะคะที่เป็นเจ้าบ่าวพระองค์ทรงเป็นผลแรกของการเป็นขึ้นมาจากความตายแต่พวกเราที่เป็นเจ้าสาวของพระองค์นั้นจะกลายเป็นผลถัดไปของพระองค์ 그러니까 그리스도와 영적 혼인을 이루는 거죠. มันก็คือการแต่งงานทางฝ่ายวิญญาณของพระกับพระคริสต์นั่นเอง 여기에 하나님의 특별 계획이 있는 겁니다. ซึ่งในตรงนี้นะคะมีแผนการที่พิเศษของพระเจ้าอยู่ 그래서 결혼하지 않고 하나님이 특별히 결혼을 안 시킨 사람도 그리스도와 결혼하면은요. ดังนั้นบรรดาผู้คนนะคะที่อยู่ในแผนการที่พิเศษของพระเจ้าจริงๆที่ถึงแม้ว่าเขาจะไม่ได้แต่งงาน 하나님의 특별한 계획 속으로 들어가는 แต่ 거예요. เขาเนี่ยได้แต่งงานกับพระคริสต์แล้วเขาถึงสามารถเข้าไปอยู่ในแผนการที่พิเศษ 그래서 세상에서는 이해할 수 없고 세상에서 말하지 않는 결혼에 대한 내용입니다. นี่ก็คือเนื้อหาที่เป็นเรื่องของการแต่งงานนะคะที่ทุกคนในโลกเนี่ยไม่ได้พูดถึงแล้วก็ไม่ได้เข้าใจ 이것을 우리 어린아이들도 있기 때문에 제가 이 7장을 뛰어넘을까 하다가 และอาจารย์นะคะมีความคิดก่อนหน้านี้ว่าเนื่องจากสมาชิกเราเนี่ยก็มีเด็กๆอยู่ด้วยอาจารย์ก็เลยคิดว่าจะไปไม่เทศนาในบทที่7นี้ 우리 어린 랩런트한테는 좀 멀게 느껴질지 모르지만 สำหรับแรงที่เป็นเด็กนะคะอาจจะรับรู้ว่าเรื่องนี้มันยังไกลตัว
어릴 때서부터 반드시 알아야 될 แต่ 내용이에요. มันคือเนื้อหาที่จะต้องรู้เอาไว้เลยตั้งแต่เด็ก 어차피 언젠가는 결혼할 เพ 거니까요. ราะวันใดวันหนึ่งก็ต้องแต่งงานอยู่แล้ว 어릴 때서부터 이해하고 ดังนั้นขอให้เข้าใจเรื่องนี้ตั้งแต่เด็ก 준비되어져서 แล้วก็เตรียมตัว 결혼을 해야 เพื่อที่จะแต่งงาน 그때서부터 그 가정을 통해서요 แล้วในตอนนั้นแหละทางครอบครัว 하나님이 크신 일을 하시는 거예요. ครอบครัวนั้นนะคะพระเจ้าจะทำการงานที่ยิ่งใหญ่ของพระองค์ 그래서 여러분들이요 결국 이 결혼이 왜 중요한 거냐? ฉะนั้นในบทสรุปนะคะทำให้การแต่งงานนี้มันถึงเป็นสิ่งที่สำคัญมาก 하나님이 원하시는 것은 우리가 합평한 삶을 살기를 원하시는 거예요. เพราะอะไรพระเจ้าปรารถนานะคะให้เราเนี่ยใช้ชีวิตที่อยู่อย่างสันติ 마태복음 5장 9절에 ถ้าเราดูในพระธรรมมัทธิวบทที่5ข้อที่9 합평케 하는 자는 복이 있나니 하나님의 아들이라 일컬음을 받을 จะ 것이요. บอกแบบนี้ว่าคนที่สร้างสันติก็เป็นสุขเพราะว่าพระเจ้าทรงเรียกเขาทั้งหลายว่าเป็นลูก 결국은 하나님이 우리를 부르시고 선택하시고 이유가 뭐냐? ท้ายที่สุดแล้วเหตุผลที่พระเจ้าทรงเลือกเราและเรียกเรานั้นเพราะอะไร 절대 합평할 수 없는 이 세상에 합평을 주시기 위해서 우리를 부르신 거예요. ก็คือในโลกนี้ที่ไม่สามารถมีสันติได้พระเจ้าเรียกเรามาเพื่อให้เราเป็นผู้ที่สามารถสร้างสันติได้ 여러분 우리는요 ดังนั้นพวกเรา 한 번뿐인 삶입니다. เราเป็นชีวิตที่ใช้ชีวิตเพียงแค่ครั้งเดียว 절대 이 땅에서 두 번 있는 삶이 아니에요. ชีวิตในโลกใบนี้นะคะไม่อาจที่จะมีสอง 우리에게 한 번 주어진 이 삶, ในชีวิตเนี่ยการใช้ชีวิตของเราเพียงครั้งเดียวที่พระเจ้ามอบให้ 그 삶은요 그리스도가 시작이 되는 삶이 돼야 ชี 돼요. วิตนี้ของเราจะต้องเป็นมีพระเยซูคริสต์เป็นจุดเริ่มต้น 그래서 우리가 무엇을 위해서 사는 거냐? 하나님의 영광을 위해서. และเราจะใช้ชีวิตอยู่เพื่ออะไรคะเพื่อถวายเกียรติแด่พระเจ้า 그럼 그리스도로부터 시작돼서 하나님의 영광을 위해서 사는 그 가정이 어떻게 해야 되는 거냐? ดังนั้นในกระบวนการระหว่างที่เราเริ่มต้นจากพระคริสต์และใช้ชีวิตอยู่เพื่อถวายเกียรติแด่พระเจ้ากระบวนการนั้นของเราเป็น 성령 충만의 증인이 되는 เรา 겁니다. จะกลายเป็นพยานในการเต็มล้นด้วยพระวิญญาณบริสุทธิ์ 우리에게 주어진 한 번뿐인 삶이요 가장 원하시는 하나님이 원하시는 삶이 뭐냐? 이 삶이에요. ชีวิตที่พระเจ้าทรงมอบให้กับเราเพียงแค่ครั้งเดียวนั้นสิ่งที่พระเจ้าปรารถนา 착하게 살고 잘 살고 훌륭한 것도 중요한데 การใช้ชีวิตแบบเป็นคนดีใช้ชีวิตอย่างสุขสบาย 우리가 무엇을 하든 어디서 살든 어떻게 하든 시작은 그리스도로 시작해서 하나님의 영광으로 끝나야 แต่ 돼요. ไม่ว่าเราจะเริ่มต้นที่ไหนนะคะอยู่ทำอะไรแต่จุดเริ่มต้นนั้น 그래서 우리가 구할 것은 한 가지밖에 없어요. 성령 충만. ฉะนั้นสิ่งที่เราจะร้องขอได้นะคะมีแค่อย่างเดียวเลยคือการที่เราเต็มล้นด้วยพระวิญญาณบริสุทธิ์ 그 일에 증인되는 삶이 하나님이 가장 원하시는 인간으로 창조받은 우리 인간이 인간답게 사는 유일한 길이에요. นั่นแหละคือทางเดียวนะคะคือทางที่มนุษย์ที่ถูกสร้างจากพระเจ้าเนี่ยจะใช้ชีวิตเป็นดั่งมนุษย์ได้จริง 그리고 우리에게 한 번밖에 없는 기회를 주셨어요. ๆแล้วต่อมาพระเจ้าได้ประทานโอกาสนะคะที่มีเพียงครั้งเดียวเนี่ยให้กับเรา 그게 세계복음화 774237입니다. นั่นคืออะไรก็คือการทำภารกิจโลก 774-237 우리에게 한 번뿐인 삶을 주시고 한 번의 기회를 주신 พ 거예요. ระเจ้าได้ให้ชีวิตเพียงครั้งเดียวกับเราและให้โอกาสเพียงแค่ครั้งเดียวกับเรา 우리가 무엇을 위해서 살 것인가? ฉะนั้นเราจะใช้ชีวิตอยู่เพื่ออะไร 하나님의 영광이 뭔가? อะไรคือการถวายเกียรติแด่พระเจ้า 하나님의 영광은 당연히 세계복음하고 การถวายเกียรติแด่พระเจ้าแน่นอนก็เป็นเรื่องของการทำภารกิจโลก 그 세계복음은 내가 있는 지역을 정복하고 주변 국가를 정복하고 세계를 정복하는 การ 겁니다. ทำภารกิจโลกคืออะไรในพื้นที่ที่เราอยู่ให้เราพิชิตที่นั่นให้เราพิชิตประเทศและให้เราพิชิตทั่วทุกประเทศ 당연히 이건 우리가 하는 게 아니라 하나님이 하시는 거기 때문에 แล้วเรื่องนี้แน่นอนว่าเราไม่ได้ทำเองแต่พระเจ้าจะเป็นผู้ที่ทำ 우리에게 기회를 주신 거예요. มอบโอกาสให้กับพวกเรา 그래서 여러분들의 삶이 이 속에서 보여지면 이것이요 기회로 나타나는 ถ้า 겁니다. สมมติว่าชีวิตของเรานะคะอยู่ในข้อที่หนึ่งนี้โอกาสเนี่ย 반대로 여러분들의 삶이 이거와 관계가 없으면은요 แต่ถ้าเกิดว่าชีวิตเราเนี่ยไม่เกี่ยวอะไรกับข้อที่หนึ่งเลย 세계복음화 774237은 절대 우리에게 기회가 될 수 없죠. ในเรื่องของการทำภารกิจโลก 774-237 ไม่มีทางที่จะเป็นโอกาสให้กับเราได้ 그래서 우리에게 뭐가 필요하느냐? นั้นต่อมาเราจะเป็นต้องมีอะไรคะ 한 분만을 믿는 믿음이 필요한 เราจะ 거예요. ต้องมีความเชื่อที่เชื่อในองค์ผู้หนึ่งผู้เดียว 두 사람 세 사람 믿으면 혼돈이 와서 될 수가 없지요. ถ้าเชื่อในคนนั้นก็เชื่อคนนี้ก็เชื่อสองคนสามคน 그 한 분이 오직 그리스도입니다. และผู้หนึ่งผู้เดียวของเรานั่นคือใครก็คือพระเยซูคริสต์เท่านั้น 모든 걸 다 가졌는데 이 한 분이 없다. ถ้าสมมติเรามีทุกอย่างเลยแต่ไม่มีพระคริสต์เท่านั้น 그 삶은 아무것도 없는 거예요. นั่นแปลว่าชีวิตเราไม่มีอะไรเลย 왜냐? 하나님이 원하시는 상과 관계없고 하나님이 주신 기회와 관계없기 เพราะ 때문에. ว่าชีวิตเราเนี่ยไม่เกี่ยวข้องกับอะไรที่เป็นชีวิตที่พระเจ้าต้องการไม่เกี่ยวข้องกับโอกาสที่พระเจ้ามอบให้เลย 그래서 우리가 결혼 생활을 두고 봤을 때요. แต่เวลาที่เรามองดูชีวิต
그냥 부부끼리 평범하게 산다? เป็นคู่สามีภรรยาที่ใช้ชีวิตแค่แบบปกติทั่วๆไป 그것은 점점 갈수록이요 ถ้าเป็นแบบนั้นนะคะภายหลังเนี่ยยิ่งเวลาผ่านไป 거의 의미 없는 삶이 되는 มัน 거죠. จะกลายเป็นชีวิตที่แทบจะไม่มีความหมายอะไรเลย 아웅다웅 저 서로 사이좋게 사는 건 좋은데 การที่ใช้ชีวิตแบบว่าโอ้ดีแล้วก็มีความสัมพันธ์ที่ดีต่อกันก็เป็นเรื่องที่ดี 이 화평한 삶에 대한 이 사실을 모르면 แต่ถ้าจะไม่รู้จักความจริงที่ว่าให้อยู่อย่างสันติ 화평할 수 없고 ก็ไม่สามารถที่จะอยู่อย่างสันติได้ 화평한들 그 화평은 영원한 화평이 될 수 없기 때문에 อาจจะดู 참 화평이 แต่ 아닙니다. ว่าอันนั้นไม่ใช่เป็นสันติที่เป็นนิรันดร์ 그래서 우리의 부부의 삶이 가정의 삶이 뭐가 복음과 전도가 연결이 돼야 ฉะ 돼요. นั้นในชีวิตคู่ของสามีภรรยานะคะต้องเชื่อมโยงกับอะไรต้องมีการเชื่อมโยงกันกับข่าวประเสริฐ 그래서 우리가 복음 안에서 누리고 และให้เราชื่นชมยินดีเรื่องเนี้ยภายในข่าวประเสริฐ 전도 속에서 응답을 받고 แล้วก็รับคำตอบนะคะภายในการประกาศ 이것만이요 มีเพียงแค่สิ่งนี้เท่านั้น 우리가요 할 수 있는 화평하게 사는 ที่ 방법이에요. จะเป็นวิธีการที่ทำให้เราใช้ชีวิตอยู่อย่างสันติ 그래서 정리하면 그리스도가 우리를 구원하신 거, ถ้ามาเรียบเรียงนะคะคือพระเยซูคริสต์ทรงประทานความรอดให้กับเรา 하나님의 창조 질서 ระเบียบของการทรงสร้างของพระเจ้า 이것을 여러분들이 알 때요 ตอนที่เรารู้สิ่งเหล่านี้ 내게 참 평안이 오고 สันติสุขที่แท้จริงจะมาอยู่ในเรา 나를 통해서 내가 나와 관계되는 곳에 화평의 역사가 이루어지는 겁니다. ผ่านทางเรานี่แหละไอ้สันติสุขอย่างเดียวกันนี้ก็จะเผยไปให้กับทั้งผู้ที่เกี่ยวข้องกับเราแล้วก็ผู้คนอื่น 그래서 여러분들이 진짜 이 사실을 알면요 ๆงั้นถ้าเรารู้จักความจริงนี้จริง 이 연결이 되게 돼 있어요. ๆมันจะเชื่อมโยงกันนะคะ 내 인생이 ว่าชีวิตของเรา 그 안에 내 결혼에 대한 내 생각이 이게 이해가 แล้วก็ความเข้าใจความคิดของเราในเรื่องเกี่ยวกับการแต่งงาน 가정이 하나님과 연결이 되느냐 이겁니다. แล้วก็ครอบครัวของเราเชื่อมโยงกับพระเจ้านั้น 그래서 이 안에 있으면은 งั้นถ้าเราอยู่ในที่นี่นะคะ 우리한테 문제가 온다? แล้วถ้าเกิดว่าปัญหามันเข้ามาหาเรา 절대 우리한테 문제 오는 문제는 진짜 문제가 ปัญ 아니에요. หาที่เข้ามาหาเราเนี่ยจะไม่ใช่ปัญหาที่แท้จริง 그 문제 속에서 하나님은 반드시 정말 하나님이 우리와 함께 하시는 것을 체험시키게 하기 위한 하나님의 นั่น 방법이에요. คือวิธีการของพระเจ้านะคะที่พระเจ้าให้ปัญหาก็เพื่อที่ให้เราที่จะมีประสบการณ์ว่าพระเจ้าทรงอยู่ร่วมกับเรา 이때 얻는 복이 어떤 복이냐? 형통의 복입니다. แล้วก็พรนะคะที่เราจะได้รับเผื่อหมายก็คือว่าพรที่ทำให้ก่อผลดีทุกอย่าง 여러분들요, 우리가 형통이라 하면 พอพูดถึงการที่ก่อให้เกิดผลดี 보통 우리가 내가 원하는 것이 다 이루어졌을 때 형통이라 เรา 그러는데 ก็จะนับสิ่งที่บอกว่าที่เราต้องทำเนี่ยอยากให้มันสำเร็จอยากให้มันเป็นไปตามใจ 진짜 형통의 복은요. แต่ถ้าพรที่ทำให้เกิดผลดีหรือก่อให้เกิดผลดีนี้ 하나님이 나와 함께 하심을 진짜로 믿을 때 그게 นั่น 형통이에요. คือการที่เราเชื่อจริงๆนะคะว่าพระเจ้าทรงอยู่ร่วมกับเรานั่นแหละคือการก่อให้เกิดผลดีหรือทำให้สำเร็จ 시간이 없기 때문에 요셉 한 명만 얘기를 하면은요. เนื่องจากไม่มีเวลามากพอนะคะอาจารย์จะขอยกตัวอย่างเพียงแค่คนเดียวก็คือโยเซฟ 요셉이 아버지 야곱과 함께 ตอนที่โยเซฟนะคะอยู่กับคุณพ่อคือยาโคบ 아버지의 사랑을 받으면서 좋은 옷을 입고 집에 있을 때 ตอนที่เขาอยู่ที่บ้านได้รับความรักจากพ่อได้สวมเสื้อใหม่ๆที่พ่อให้ 그때도 하나님은 요셉과 함께 하셨어요. ในตอนนั้นพระเจ้าเองก็อยู่กับโยเซฟเหมือนกัน 근데 요셉이 แต่โยเซฟ 자기가 원하지 않았는데 พอเขาเจอในสิ่งที่เขาไม่ได้ต้องการ 형들에게 팔려가지고 ก็คือเรื่องที่พี่ๆเนี่ยขายเขาไป 애굽의 노예로 갔을 때 แล้วตอนที่เขาไปอยู่เป็นทาสที่อียิปต์ 그 노예 생활할 때 ตอนที่เขาใช้ชีวิตเป็นทาส 요셉이 하나님과 함께 했거든요. ในตอนนั้นเนี่ยโยเซฟอยู่กับพระเจ้า 같이 함께 했지만 อยู่เหมือนกันก็จริงอยู่ด้วยกันก็จริง 진짜 함께 하심은 언제가 진짜일까요? แต่เราคิดว่าอันไหนที่เป็นการอยู่กับพระเจ้าหรือว่าอยู่ด้วยแบบของจริง 요셉이 노예로 갔을 ก็ 때예요. คือตอนที่โยเซฟเป็นทาสในตอนนั้นแหละเขาอยู่กับพระเจ้าจริง 그래서 하나님과 형통한 자가 되어 ๆเพราะแบบนี้เราถึงจะต้องเป็นคนนะคะที่อยู่กับพระเจ้า 믿지 않는 보디발이라는 사람이 แล้วแม้แต่โพติฟาที่เป็นผู้ที่ไม่เชื่อพระเจ้า 한 나라의 장관인 사람이 แล้วก็คนที่เป็นถึงนายกที่แบบปกครองหนึ่งประเทศ 노예 요셉을 보고 เขาเห็นโยเซฟ 너 때문에 내가 복을 얻었다. เขากลับพูดออกมาแบบนี้เลยว่าเนี่ยเพราะเธอเนี่ยแหละทำให้เราได้รับพระพร 그게 성경의 내용입니다. นี่คือเรื่องเนื้อหาในพระคัมภีร์นะ 그래서 저와 여러분들이 억지로 문제가 오기를 바랄 수는 없는 거지만 แน่นอนว่าเราไม่สามารถที่จะไปแบบเห็นหรือบังคับให้ปัญหาเนี่ยเข้ามาหาเราได้ 문제가 없으면 없는 대로 이 안에 있는 것이 축복 유응답이고 ถึงแม้ว่าเราจะไม่มีปัญหานะคะ
รู้ว่าการที่เราอยู่ในที่นี่แหละคือเพื่อพรคำตอบ 문제가 왔다면 แต่ถ้าเกิดว่ามีปัญหาเข้ามา 여러분들이 진짜 형통의 복을 체험한 ขอให้เรามีประสบการณ์นะคะกับการที่ทุกอย่างทำให้เกิดผลดีหรือทุกอย่างทำให้ถูกสำเร็จตามเป้าหมายทั้งหมด 그걸 통해서 내가 화평을 얻고 다른 사람을 화평케 하는 แล้วในตอนนั้นให้เรารับสันติสุขเข้ามานะคะแล้วก็ให้ส่งต่อสันติสุขนี้ให้กับคนอื่น 그런 사명을 감당하기 위해서 하나님께서 먼저 우리를 화평 가운데 우리를 부르신 거예요. ๆเพื่อที่จะทำให้เราทำหน้าที่ตรงนี้นะคะพระเจ้าถึงเรียกเราให้มาอยู่อย่างสันติก่อน 그 부르심에 합당한 응답과 사명을 발견하는 한 주간이 되시기를 예수 그리스도 이름으로 แล้วก็ 축복합니다. ขอเลยตลอดทั้ง1 สัปดาห์เลยนะคะเราจะเข้าใจถึงการที่พระเจ้าทรงเรียกเราให้มาอย่างสันติและค้นพบถึงหน้าที่นี้ที่พระเจ้าทรงให้กับเรานะคะขอทุกคนเลยในพระนามของพระเยซูคริสต์ 하나님 감사합니다. อธิษฐานด้วยกันข้าแต่พระเจ้าเราขอพระคุณพระองค์ 한 주간 우리에게 주신 참 화평의 비밀을 깨닫는 시간이 되게 하여 เวลา 주옵소서. นี้เป็นเวลาที่เราจะเข้าใจถึงสันติสุขที่แท้จริงที่พระเจ้าทรงโปรดประทานให้กับเรา 우리에게 주신 이 말씀이 증거로 성취되어지는 은혜를 허락하여 ขอบ 주옵소서. คุณให้สิ่งเหล่านี้ออกมาเป็นหลักฐานที่ถูกทำให้สำเร็จจริงในชีวิตของเรา 예수 그리스도 이름으로 เราขอ 기도드립니다. ทั้งหมดนี้ในพระนามของพระเยซูคริสต์ 아멘.